살아가는 게 딱히 의미가 없다. 외롭고 아프고 촉같고 괴롭다. 니들은 내가 어떤 상황인지 아무도 이해 못해. 어떤 내 막인지. 오죽하면 세상을 떠나야겠다는 생각까지 하겠어. 자살하면 지옥 간다고. 내가 사는 지금 매 순간이 씨발 생지옥이다. 그냥 이 고통에서 벗어나길 바래. 내 머리를 쓰다듬어 줘 살아나게. 근데 아무도 없어. 해가 떠도 나 혼자서 암흑 속이었어. 페북을 보면 나 빼고 다 행복해. 오늘은 날 위한 하늘이 열릴 것 같아. 자살한다 생각하니 마음이 편해. 내가 사라지면 다 끝날 것 같아. 나만 사라지면 된다 생각했지. 신이 괜찮대 오라 손짓했지. 모든 것을 잃고서 주위에 아무도 없으니 신에게 모든 걸 다 걸었지. 하얀 나비가 말을 했지. 나처럼 날고 싶냐며 물었지. 아무 가치 없던 내게 세상이 주목했지. 난 날개를 펴고 마음껏 날았지. 마포대교로 갔지. 내 고통의 외침 야경을 보면서 나는 추락하려 했지. 그래서 한 발 한 발 올라갔지. 손을 흔드는 천사를 봤지. 마포대교 곁에 생명의 천하. 내겐 아무런 의미가 없는 평화. 아니 혹시라도 내 결심이 흔들릴까봐 모른 척했지. 울어버릴까봐 가방을 내리고 난간 위에 서니 마음이 편해졌지. 내 꿈을 버리니 살고 싶었지만 내 고통이 더 컸어. 날 욕하지마. 한 번뿐인 인생 니들이 생각하는 것만큼 그리 간단하지 않았어. 어떻게든 살아보려고 버텼어. 근데 이 난간에 뭐라고 써있는 거야? 밥은 먹었어? 뒤지려고 하는 사람한테 밥은 먹었냐니. 씨발 존나 배고프네.